환영합니다. 복잡한 건강의학 자료의 핵심만 쏙쏙 뽑아 명쾌하게 짚어드리는 해설 시간입니다. 자, 오늘은 말이죠. 우리가 흔히 아는 단순한 코골이를 넘어서 생명까지 위협할 수 있는 진짜 숨은 적, 수면모 호흡증에 대해 파헤쳐 볼 겁니다. 병원에서 이루어지는 임상치료법부터 당장 오늘 밤 집에서 써먹을 수 있는 일상관리법까지 싹 다 정리해 드릴 테니까요. 끝까지 집중해 주세요. 자, 다들 푹 자고 일어났는데도 왜 이렇게 피곤하지? 했던 경험 있으시죠? 만약 매일 아침 그렇다면 밤새 여러분이 겪은 게 단순한 피로가 아닐 수도 있습니다. 수면 무호흡증, 이거 그냥 옆 사람 잠 못 자게 하는 성가신 소음 정도로 생각하시면 절대 안 됩니다. 우리 몸속 산소를 조용히 갉아먹는 아주 무서운 질환이거든요. 그럼 본격적으로 들어가 볼까요? 오늘 살펴볼 핵심 주제들입니다. 첫 번째, 수면모 호흡증의 진짜 위험성. 두 번째, 양방과 한방 치료법 비교. 세 번째, 이중턱 관리법. 네 번째, 기도를 여는 혀 운동법. 그리고 마지막 스마트 모니터링까지 진단부터 일상 관리까지 쭉 이어가 보겠습니다. 첫 번째 파트입니다. 수면 무호흡증의 진짜 위험성, 단순한 코골이가 아니라는 거죠. 대체 무호흡이 뭘까요? 쉽게 말해 자는 동안 숨이 10초 이상 턱 막히는 일이 1시간에 5번 이상 반복되는 상태를 말합니다. 보통 살이 찌거나 아니면 턱이 뒤로 밀려있는 구조적인 문제 때문에 기도가 좁아지면서 발생하는데요. 여기서 진짜 중요한 포인트가 있습니다. 이게 단순히 꿀잠 못 잤어 수준이 아니라는 거예요. 자는 동안 기도가 말 그대로 물리적으로 꽉 막히면서 고혈압, 부정맥, 심지어 뇌졸중이나 심근경색 같은 치명적인 심혈관계 질환에 걸릴 위험을 확 끌어올립니다. 정말 아찔하죠? 그런데 현재 쓰이고 있는 치료법들의 성적표를 보면 조금 충격적입니다. 치과에서 맞추는 구강 내 기구들 있죠? 성공률이 30에서 40% 정도에 불과하고요. 심지어 20에서 30%의 환자분들은 오히려 증상이 더 악화되기도 합니다. 상기도 레이저 수술도 마찬가지예요. 성공률은 절반도 안 되는데 증상이 악화될 위험은 10에서 30%나 되거든요. 그래서 정확한 진단 없이 섣불리 수술하면 위험하다는 겁니다. 양압기는 어떨까요? 치료 효과 자체는 참 좋은데 매일 밤 마스크를 쓰고 자야 한다는 게 너무 불편하다 보니 중간에 포기하시는 분들이 정말 많습니다. 환자분들이 답답해하시는 이유가 바로 이거죠. 그래서 어떻게 해야 하느냐? 두 번째 파트, 양방과 한방 치료법 비교입니다. 핵심은 바로 설화신경을 타겟팅하는 방법이죠. 사실 양방이든 한방이든 혀뿌리가 뒤로 축 처져서 기도를 막는 걸 방지하기 위해 공통적으로 설화신경이라는 곳을 공략합니다. 하지만 접근 방식이나 비용 면에서는 확연한 차이가 있는데요. 먼저 양방에서는 인스파이어 같은 이식형 장치를 씁니다. 몸속에 배터리랑 전극을 수술로 심어서 숨을 들이마실 때마다 신경에 전기 자극을 주는 거죠. 효과는 확실히 검증됐지만 아무래도 몸을 여는 침습적 수술이다 보니 감염 위험이나 기기 오작동 같은 리스크가 좀 있고 비용도 만만치가 않습니다. 반면에 한방에서는 턱 밑에 있는 염천혈이라는 자리에 전침을 놓습니다. 이건 째거나 심는 게 아닌 비침습적인 외래 시술이라 수술 리스크가 거의 없고 비용 접근성도 훨씬 좋다는 장점이 있죠. 자, 그럼 턱 밑에 침을 놓는 게 대체 어떻게 기도를 뻥 뚫어주는 걸까요? 해부학적 원리를 딱 4단계로 짚어볼게요. 첫째, 턱 밑 염천혈에 침 자극을 딱 줍니다. 둘째, 그러면 이 자극이 설화신경, 그리고 턱에서 혀까지 쭉 이어지는 이설근이라는 근육을 직접 깨웁니다. 셋째, 수면 중에 흐물흐물하게 늘어져 있던 인후부 근육들이 다시 짱짱하게 긴장감을 되찾으면서 혀를 앞쪽으로 싹 당겨주게 되죠. 그 결과 마지막 넷째, 무너져서 막혀있던 상기도가 열리면서 숨길이 시원하게 확보되는 겁니다. 마치 닫혀있던 파이프 밸브를 열어주는 것과 같죠. 그거 그냥 이론 아니야? 하실 수도 있겠지만 확실한 임상 근거가 있습니다. 2021년에 침고의학 분야 국제학술지에 발표된 연구를 보면요. 구강 내 침 치료를 받은 환자분들의 무호흡 지수랑 산소불포화 지수가 유의미하게 뚝 떨어졌습니다. 게다가 2024년 대한침고의학 회지에서도 전침 자극이 인후부 근육의 긴장도를 확실하게 회복시킨다는 걸 체계적으로 입증했죠. 그러니까 근육이 제 역할을 다시 하게 되면서 숨쉬기가 편해진다는 걸 임상 데이터가 명확하게 보여주고 있는 겁니다. 이어서 세 번째 파트, 이중턱 관리와 라인 약침입니다. 우리 목을 짓누르는 물리적인 무게를 줄여보는 시간이죠.
여러분, 이중턱이 단순히 거울 볼 때 턱선 안 보여서 속상한 미용 문제라고만 생각하셨죠? 절대 아닙니다. 턱 밑에 차곡차곡 쌓인 이 피하 지방, 우리가 잠들면 상기도를 꾹꾹 짓누르는 아주 무거운 모래주머니로 변합니다. 기도를 물리적으로 깔아뭉개는 거죠. 특히나 체중이 정상인 마른 분들이라도 턱이 뒤로 밀린 무턱 구조라면 혀뿌리까지 같이 밀리면서 이중턱이 생기기 쉽고 결국 기도가 좁아져 수면무호흡증 위험이 확 올라가게 됩니다. 그래서 이런 턱 밑 지방을 관리하기 위해 한방에서는 대안으로 라인 약침이라는 걸 활용합니다. 재미있는 건 이게 100% 천연 성분이라는 건데요. 용담초, 후박, 진피 등에서 추출한 7가지 주요 활성 성분이 알차게 들어있습니다. 이 녀석들이 그냥 지방세포만 깨부수는 게 아니고요. 애초에 지질이 생기는 걸 억제해주고 림프순환을 쫙쫙 도와서 부종도 빼주고 거기다 항염증 효과까지 동시에 제공합니다. 완전 일석삼종인 셈이죠. 여기서 제가 진짜 흥미로운 데이터 하나 알려드릴게요. 기존의 지방 분해 목적으로 워낙 유명했던 DCA라는 성분이랑 이 라인 약침을 비교한 동물 실험 결과인데요. 결과를 보면 라인 약침을 투여한 쪽의 피하지방 무게가 무려 19%나 쏙 빠졌습니다. DCA가 8.5% 감소한 거에 비하면 무려 2.2배나 더 강력한 효과죠. 천연 성분인데도 불필요한 지방을 걷어내는 데는 훨씬 더 탁월한 결과를 보여준 겁니다. 하지만 여러분, 효과보다 더 중요한 게 뭔지 아시죠? 바로 안전성입니다. 이 두 가지를 비교했을 때 안전성에서 엄청난 차이가 벌어지는데요. DCA 주사는 심한 염증을 일으켜서 피부괴사나 딱지가 생기는 심각한 부작용이 확인됐습니다. 염증 지수가 2.12나 됐거든요. 반면 라인 약침은 어떨까요? 염증 지수가 0.82에 불과하고 피부 이상 반응은 아예 나타나지 않았습니다. 피부 손상 없이 안전하게 지방 모래주머니를 덜어내고 기도를 지켜준다는 점에서 아주 확실한 대비를 보여주죠. 자, 이제 네 번째 파트입니다. 기도를 확보하는 혀 운동법. 집에서 당장 실천할 수 있는 꿀팁들이죠. 일명 TSE라고 불리는 혀 근력 강화 운동인데요. 지금 제 설명 들으시면서 살짝 한번 따라해보세요. 준비되셨죠? 첫째, 입을 딱 다물고 혀로 잇몸 바깥쪽을 빙그르르 원을 그리며 돌려줍니다. 둘째, 혀를 메롱하듯이 앞으로 최대한 쭉 빼서 5초에서 10초 정도 버텨주세요. 셋째, 혀끝으로 입천장을 위로 힘껏 밀어 올리면서 또 버팁니다. 마지막, 넷째. 이게 연하 근육을 키워주는 마사코 운동이란 건데요. 혀끝을 위아래 앞니 사이에 살짝 물고 그 상태에서 침을 꿀꺽 삼켜보세요. 좀 어색하죠? 하지만 이 간단해 보이는 동작들이 자는 동안 우리 기도가 무너지지 않게 꽉 잡아주는 인후부 근육을 엄청 탄탄하게 만들어준답니다. 드디어 마지막 5번째 파트입니다. 스마트 기기를 활용한 수면 모니터링. 내 호흡 상태를 직접 확인하는 방법입니다. 요즘 다들 스마트워치 하나씩 차고 주무시잖아요. 아침에 일어나서 수면 앱에 산소 포화도 데이터를 한번 열어보세요. 정상이라면 밤새 평탄한 선을 유지해야 합니다. 그런데 만약 산소 수치가 95% 밑으로 뚝 떨어졌다가 숨을 헐떡이면서 다시 올라가는 마치 삐죽삐죽한 톱니바퀴 모양의 패턴이 밤새 반복되고 있까? 이건 기도가 콱 막혀서 숨을 못 쉬고 있다는 아주 강력하고 시각적인 증거입니다. 여기서 끝이 아닙니다. 또 하나 매의 눈으로 봐야 할 지표가 말초 관류 지수, 줄여서 PI 수치라는 건데요. 자, 상상해 보세요. 기도가 막혀서 몸에 산소가 부족해지면 우리 뇌는 그야말로 초비상사태를 선포합니다. 당장 질식하는 걸 피하려고 교감신경을 극도로 흥분시키고 혈관을 쫙 수축시켜버리거든요. 이때 이 PI 수치가 바닥으로 급격히 곤두박질 치게 됩니다. 그러니까 이 수치가 떨어졌다는 건 문자 그대로 우리 뇌가 살기 위해 발동하는 패닉 신호이자 비상경보 시스템인 겁니다. 자, 오늘 우리는 코골이 뒤에 숨은 무서운 진실, 수면 무호흡증의 진짜 위험성부터 시작해서요. 양방과 한방의 객관적인 치료법 비교, 이중턱이라는 물리적 모래주머니의 위험성과 라인 약침의 효과, 그리고 집에서 당장 해볼 수 있는 혀 운동과 스마트워치 모니터링까지 쭉 한번 구조적으로 살펴봤습니다. 어떠셨나요? 자, 그렇다면 오늘 밤 여러분 손목에 있는 스마트워치는 여러분의 호흡에 대해 과연 어떤 비밀을 알려줄까요? 오늘 함께 본 내용들을 바탕으로 여러분의 소중한 수면 건강을 더 깊고 주도적으로 점검해 보시길 바라겠습니다.
그럼 저는 다음 시간에 더 흥미롭고 유익한 건강 해설로 찾아뵙겠습니다.